안녕하세요. 법률사무소 의의 박종원 변호사입니다. 오늘은 청구 원인에 대해서 어떻게 작성하면 좋을지 간단히 한번 설명해 보도록 하겠습니다. 지난 시간에 이제 청구 취지 작성에 대해서 어느 정도 설명이 좀 마무리가 됐는데요. 당사자 표시는 어떻게 하고 청구 취지는 어떻게 쓸 것인지 이제 얘기가 좀 되었습니다. 그리고 나서 이제 남은 것이 이제 청구 원인인데요. 내가 왜 이 소송을 제기하는지 이런 부분들을 이제 설명하는 것으로 이해하면 될 것 같습니다. 왜 청구를 내가 하고 이 청구 취지를 작성하게 된 법리적인 근거는 무엇인지 이거를 청구 원인에서 표시하게 되는데요. 일단 기본적으로 청구 원인을 작성하는 어떤 방법이 정해진 건 아니에요. 그렇지만 우리가 뭐 인터넷이나 이런 데를 찾아보면은 많은 청구 소장의 기재라든지 이런 것들을 좀 보면은 어느 정도 이렇게 좀 순서가 좀 정해져 있는 걸 좀 확인해 볼 수 있는 것 같은데요. 그 순서에 따라서 한번 최대한 그 설명을 한번 좀 해보도록 하겠습니다. 일단은 간략하게 큰 흐름을 한번 볼까요? 보통은 이제 뭐 문서를 작성하는 사람, 뭐 변호사님들마다 스타일이 조금씩 다르긴 한데요. 뭐 이런 거 좀 많이 보셨을 겁니다. 당사자의 지위, 뭐 이 사건을 제기하는 원고는 누구이고 피고는 원고와 어떤 관계인가, 뭐 이런 얘기를 하게 되고요. 당사자의 지위를 간단하게 설명하고 나면은 이제 여기서 이제 뭐 사실관계를 얘기하게 되는데, 뭐 이 사건 누수 발생 경과, 뭐 누수 발생 사실, 뭐 이런 식으로 이제 소 제목을 달고 내용을 이제 설명하기도 하고요. 그 다음에는 이제 손해배상, 뭐 피고의 손해배상 책임의 발생 또는 존재, 뭐 이런 식으로 하게 되고, 그 다음에 이제 결론. 크게 보면 이렇게 정리할 수 있을 것 같거든요. 당사자의 지위, 원고와 피고는 어떤 사람들이다. 그리고 이 누수 사건이 어떤 식으로 발생을 했다. 그리고 그에 대해서 피고가 왜 법리적인 책임을 져야 되는지. 이 부분은 좀 두 개로 나눠볼 수 있을 것 같아요. 피고가 왜 책임을 부담하는지. 법리적인 주장인 거죠. 법리적 주장이 들어가는 거고. 그래서 왜 피고가 청구 취지와 같은 금액을 부담해야 되는지. 손해배상 금액을 왜 내가 이렇게 특정을 했는지. 이런 부분이 좀 설명이 돼야 될 것 같습니다. 그럼 우리가 이렇게 큰 틀에서 한번 1번부터 좀 설명을 해보겠습니다. 보통 뭐 당사자의 주인은 그렇게 어렵지는 않거든요. 보통 이런 식으로 쓰게 되겠죠. 원고는 저희 사무실 주소를 한번 기재해 보겠습니다. 인천 연수구 인천 타워대로 323 성도 센트로드 A동 1902호 저희 사무실 주소입니다. 1902호에 이제 소유자이다. 피고는 원고 소유 부동산의 직상층. 예를 들면은 뭐 가상입니다. 오해하지 않으셨으면 좋겠어요. 2002호의 소유자입니다. 이런 식으로 이제 간단하게 기재가 될 수 있을 것 같아요. 그런데 이제 뭐 피고가 여러 명일 수 있잖아요. 그러면은 뭐 예를 들면 피고 1은 원고 소유 부동산 직상층 202호의 소유자이고 피고 2는 2002호 2002호의 2호의 점유자인 세입자입니다. 그리고 피고 3은 이 사건 누수 피해가 발생한 부동산의 뭐 입주자 대표 회의 또는 뭐 상가 관리단입니다. 이런 식으로 각 피고들이 나를 중심으로 해서 어떤 사람들이고 그 사람이 뭐 소유자냐, 점유자냐, 입주자 대표 회의냐, 관리단이냐 이런 내용들은 이제 간단하게 설명하는 게 이 당사자의 지위라는 부분을 활용을 하게 되거든요. 뭐 이제 판사 입장에서는 이렇게 등장하는 인물이 누구이고 그 사람이 어떤 법적인 지위를 갖는지에 대해서 첫 문단에서 이렇게 설명을 해주면은 이후로 소장 청구 원인을 읽는데 좀 이해가 쉬운 거는 좀 사실입니다. 그러니까 당사자의 지위를 꼭 기재하지 않는다 하더라도 문제가 되는 건 아니에요. 뭐 기재한다고 해서 더 좋은 것도 아니고 기재하지 않는다고 해서 뭐 패소가 되거나 그런 건 아닙니다. 그냥 이거는 순전히 읽는 사람이 등장인물이 누구인지를 미리 좀 알게끔 해서 사건을 이해를 좀 더 손쉽게 하는
기술적인 방법이라고 생각하시면 될 것 같아요. 그렇게 해서 이제 당사자의 지위를 좀 이렇게 간단하게 기재를 할 수 있을 것 같고요. 근데 뭐 이럴 수도 있겠네요. 이제 원고, 이제 피고가 여러 명인 경우도 있고, 그러면은 우리 입장에서는 원고가 또 여러 명인 경우가 있잖아요. 그러면은 예를 들면은 원고 1, 2가 있다고 해보죠. 원고 1, 2. 그런데 원고 1, 2가 뭐죠? 원고들이 이제 공동으로 소유하는 경우가 있을 수 있지 않습니까? 2분의 1 지분으로. 그럼 이때도 이제 그렇게 표시하시면 됩니다. 원고들은 인천 연수구 인천타워대로 323 송도 센트로드 A동 1902호를 어떻게 하면 되죠? 각 2분의 1 지분의 비율에 따라 소유한 자들입니다. 이렇게 하면 되겠죠. 피고들 역시도 공동으로 소유하는 경우도 있고, 그러면은 피고 1, 2는 또 2002호를 몇 분의 몇 지분으로 각 소유한 자들입니다. 이렇게 이제 표시하면 되겠습니다. 자, 그리고 나서 우리가 청구 원인 작성을 할 때 이렇게 이제 얘기를 하잖아요. 그러면은 이 부분이 이제 우리 주장이거든요. 그런데 이제 소송이라는 건 항상 주장이 있으면은 입증이 따라와야 됩니다. 그러니까 주장만으로는 판사가 이거를 판결을 내려줄 수가 없겠죠. 주장이 있고 입증이 있어야지 판사가 그 주장을 받아들여서 판결문에 반영을 할 거니까 이거 뭐 당연한데 변호사님 이것도 입증을 해야 되나요? 라고 말씀하실 수 있지만 입증을 해야 되겠죠, 당연히. 그래서 여기에다가 이제 이 내 주장에 대해서 입증 방법은 무엇입니다라는 걸 이제 표시를 하는 거예요. 그래서 우리 이제 원고 같은 경우는 이제 갑호증이라는 표시를 쓰게 되죠. 갑제 1호증, 원고 소유 부동산 등기부등본 참조. 이렇게 내가 센트로드 A동 1902호의 소유자다. 내가 원고가 될 수 있는 자격이 있는 사람이다라는 것을 주장을 했고 이 부동산 등기부등본을 제출하면서 입증을 하는 겁니다. 그러면 여기 부분도 입증을 해야 되겠죠? 그러면 입증을 할 때 피고들 중에 이제 위층, 직상층 소유자 같은 경우는 우리하고 이제 같은 방법을 하면 되겠죠. 갑제 2호증, 피고 소유, 부동산 등기부등본 참조. 그리고 점유자, 세입자가 있다. 갑제 3호증, 임대차 계약서 참조. 물론 이건 임대차 계약서는 우리가 원고인 입장에서 피고들 간의 임대차 계약서를 확보하는 건 좀 어려움이 있을 거예요. 그렇지만 뭐 일단은 예를 들어서 표시를 하는 거니까 이해해 주시면 될 것 같습니다. 갑제 4호증. 관리단 같은 경우는 어떻게 하면 좋을까요? 지난번에도 좀 말씀드리긴 했지만요. 사업자, 땡땡 아파트 입주자 대표회의 사업자 등록증 참조. 이런 식으로 이제 해서 피고들도 어떤 사람인데 거기에 대한 증명은 이러이러한 방법으로 할 수 있습니다라는 걸 이제 표시를 해주는 거죠. 이게 뭐 많이들 이제 전자소송을 하실 건데 이런 식으로 작성을 하셔서 나중에 이제 전자소송에서 이렇게 올리게 되면은 이 가포증 순서 같은 경우는 거의 좀 자동으로 이제 1, 2, 3, 4, 5, 6, 7, 8 이렇게 넘버링을 대부분 자동으로 좀 붙여주니까 요새는 좀 편해진 것 같습니다. 이렇게 해서 이렇게 할 수도 있고요. 이것도 이제 스타일의 차이이긴 한데 우리가 이 당사자의 지위와 관련된 거를 벌써 넘버링을 1부터 2, 3, 4 이렇게 하게 되면 벌써 이제 숫자가 좀 커지잖아요. 그리고 이게 어떻게 보면은 당사자의 자격에 대한 어떤 큰 카테고리 안에서 같은 범주의 이제 증명 자료라고 생각할 수도 있거든요. 그러면은 이걸 1호증의 1 이렇게 이제 가지번호라는 걸 얘기를 하는 건데 1호증의 1 이런 식으로 이제 가지번호를 매겨서 같은 호증으로 처리해버릴 수도 있습니다. 갑제 1호증의 2, 갑제 1호증의 3, 갑제 1호증의 4. 그래서 내가 청구 원인 중에 당사자 지위하고 관련된 호증은 갑제 1호증 및 가지번호를 붙여서 그쪽만 보시면 된다. 그리고 나중에 누수 사건 발생 사실과 관련된 갑호증은 갑제 2호증의 넘버링부터 하겠다. 이렇게 할 수도 있습니다. 물론 이거 뭐 중요하지 않아요. 그냥 스타일의 차이입니다.
그래서 뭐 편하게 그냥 갑제 1호증, 2호증, 3호증, 4호증 이렇게 쭉쭉쭉 넘버를 붙여도 됩니다. 그러면 이제 우리 설명은 이렇게 하지 않고 편한 방법대로 2, 3, 4 이렇게 가겠습니다. 네, 이렇게 해서 당사자의 주의를 어느 정도 이제 표시를 해볼 수 있었는데요. 그리고 나서 이제 누수 발생 사실에 대한 얘기를 이제 해야 되겠죠. 뭐 누수 발생 사실과 관련해서 너무 어렵게 생각하실 필요는 없을 것 같아요. 언제 어디서 누수 피해가 발생을 했다 이걸 이제 써주시면 되는 거잖아요. 어렵지 않게 쓸 수 있습니다. 그래서 2024년 오늘 날짜가 12일이네요. 6월 12일 원고 수유 부동산 거실 천장에서 그래서 누수가 발생하였다. 이렇게 이제 표시할 수 있겠죠. 그러면은 이제 결국 이 누수 발생 사실과 관련해서 기재를 할 때 가장 좀 주안점이 돼야 될 부분은 제 생각에는 그런 것 같습니다. 일단은 가장 중요한 거는 이제 누수 피해가 언제 발생했는가. 이거는 이 피해 죄송합니다. 누수 피해가 언제 발생했는가. 이거는 이제 어느 거랑 관련이 깊냐면요. 소멸시효인데요. 우리가 누수 사건도 결국은 이제 불법 행위에 의한 손해배상 책임의 큰 범주 안에 들어가게 되고 그러면은 손해배상이 3년의 시효에 걸린다고 생각을 해야 되거든요. 그러니까 물론 이제 안 날로부터 3년, 있은 날로부터 10년 뭐 이런 기준들이 있지만 어쨌든 이제 우리가 누수 사건에 소송을 제기했다는 거는 우리 눈으로 우리 세대에 물이 떨어지는 걸 확인했으니까 소를 제기하는 거지 않습니까? 그러면은 이 분쟁이 적어도 내가 육안으로 확인한 날짜 기준으로 3년 이내에 소가 제기가 돼야 되거든요. 그런데 이 간혹가다 보면은 우리 누수 피해가 뭐 이렇게 딱 한 번 크게 터지면은 곧바로 막 소송도 제기하고 그럴 수도 있는데 조금씩 굉장히 오랜 시간 동안 지속되는 경우가 있어요. 그러면 당사자들이 우리 소장을 쓸 때 나는 너무 오랜 기간 동안 고통을 받았어. 그래서 내가 뭐 처음 이 집을 뭐 2000년도에 샀는데 뭐 2010년부터 그래 되겠죠? 지금 24 네네 2000 뭐 10년도부터 누수 피해가 발생했다. 그리고 현재까지 발생하고 있다. 뭐 이런 식으로 내가 굉장히 오랜 기간 동안 뭐 10년이 넘는 기간 동안 지금 피해를 받고 있다. 얼마나 억울하겠네. 이런 거 막 보여주고 싶기 때문에 이렇게 작성하시기도 하거든요. 그런데 이제 소장 발생 기준은 3년의 소요시효를 생각하게 되면은 피고 상대방 입장에서 이렇게 소장의 누수 피해 발생 시점을 기재하게 되면은 바로 대변에 바로 이제 소멸시효 항변이 들어온단 말이죠. 그래서 그러면은 뭐 지금 소장 작성한 기준을 3년으로 소급을 해가지고 뭐 11년도 뭐 6월 언제까지 이전에 발생한 거는 다 이미 소멸시효 완성된 거 아니냐 이런 식으로 얘기를 하게 되고 그러면은 지금 원고 손해가 과거에 10년부터 발생한 게 이제 수리하지 않고 계속 지속이 된 건데 지금 발생한 손해를 다 피고가 책임을 져야 되냐 소멸시효 부분을 배제를 하고 남은 부분에 대해서만 인정을 해야 되는 건데 그러면 지금 발생한 피해가 대체 10년도부터 지금까지 누적된 게 각 시기별로 어느 정도까지 피해가 발생했는지 다 입증을 해라 이런 식으로 피고에 얘기를 한단 말이죠. 그러면 원고 입장에서는 너무 이제 답이 없어요. 답이 없다는 게 이제 뭐 무조건 패소가 된다 이런 말이라기보다는 그 기간별로 피해 상황이 어떻게 되는지 다 입증을 해야 되는데 좀 어려움이 분명 존재합니다. 그러니까 이 누수 피해 발생 시점에 대해서 기재를 할 때 뭐 최근 뭐 1, 2년 사이에 발생한 누수에 대해서 뭐 협상을 하다가 잘 안 돼서 청구를 하는 경우라고 한다면은 당연히 큰 고민은 없는데요. 굉장히 오랜 기간 3년 전부터 3년이 도과해서 이렇게 발생한 피해에 대해서 청구를 할 거면 처음부터 그냥 잘라서 3년의 소멸시효가 걸리지 않는 기간 이후부터 피해 사실을
적시하는 것이 바람직합니다. 그래서 누수 피해가 언제 발생을 했다. 그리고 나서 두 번째로는 그래서 누수 피해가 어디에 발생했다. 이런 거거든요. 그래서 우리 사건이 나중에 사건이 길어지다 보면은 소송 중에서도 새로운 어떤 피해가 생길 수도 있어요. 처음에 소장을 작성을 할 때만 하더라도 거실만 문제였는데 소송 중에 작은 방에도 피해가 생겼다. 그런데 이게 뭐 누수 피해라는 게 뭐 한 번만 추가 피해가 생길 수도 있고 두 번, 세 번 생길 수도 있고 뭐 작은 방, 주방, 뭐 현관 뭐 여기저기도 생길 수 있지 않습니까? 나중에 가다 보면은 누수 피해 부분이 어디인지가 돼서 쟁점이 되는 경우들이 있고 이 소장에서 누수 피해 부분을 명확하게 기재를 하지 않으면은 나중에 감정 신청이나 감정을 진행할 때 피고가 간혹가다 딴지를 거는 경우들이 있어요. 원고가 소장에서 분명히 이 부분에 대해서 피해 사실로 적시를 하지 않았는데 이거 그럼 감정의 대상에서 제외가 돼야 되는 거 아니냐 이런 얘기들을 할 수 있단 말이죠. 그래서 이 누수 피해 부분에 대해서 명확히 좀 표시하는 게 좋아요. 그래서 뭐 이게 한 군데서 계속되면은 뭐 간단하게 기재는 할 수 있겠죠. 뭐 원고 소유 부동산 안방 천장에서 피해가 발생하였다. 이렇게 이제 기재할 수도 있는데 이 부분을 기재하면서 가능하다면 저는 도면을 좀 활용하셨으면 좋겠어요. 이게 아파트 같은 경우에는 네이버 부동산 사이트에 가면은 좀 너무 오래된 아파트가 아니고서는 웬만하면 우리 평형대에 해당하는 도면들이 있거든요. 그 도면을 좀 따다가 우리 피해 부분에 대해서 뭐 이렇게 사인펜이라든지 아니면 컴퓨터로 좀 작업을 해서 피해 부분을 좀 표시하는 것을 좀 추천드리고 싶습니다. 그러니까 저도 이렇게 사건을 수임하게 되면은 우리 당사자분들한테 요청하는 자료 중에 하나가 도면에 따라 피해 부분을 좀 표시해 달라는 말씀을 좀 드리거든요. 이렇게 좀 표시를 하게 되면은 뭐 100마디 말이 필요 없습니다. 딱 직관적으로 원고 세대의 전체 구조가 뭐 방 하나, 뭐 방 두 개, 거실, 주방, 공용, 뭐 화장실 두 개 이렇게 이루어져 있구나. 그리고 뭐 작은 방에서 피해가 생겼다고 하는데 작은 방이 도면상이 여기구나. 직관적으로 굉장히 이해가 쉽습니다. 그래서 도면을 좀 활용하시기 좀 부탁드리고 이 도면이 뭐 대단한 도면이거나 그럴 필요 없어요. 뭐 네이버 부동산 뭐 이런 데서 따다 써도 되고 뭐 그런데 뭐 건축가에 가서 내가 도면을 직접 발급받아야 되냐 뭐 이런 질문도 해주시는데 꼭 그러실 필요까지는 없습니다. 그래서 만약에 뭐 빌라라든지 이런 경우에는 도면 같은 게 좀 구하기가 좀 어렵거든요. 그러면 그냥 그 A4지에다가 직접 그리셔도 돼요. 깨끗한 종이에다가 그냥 네모나게 하고 이렇게 쓱쓱 그려서 방 여기, 뭐 거실 어디, 현관은 여기, 문은 어디 이렇게 내가 대충 도면을 좀 그린 다음에 피해 부분을 좀 표시해도 상관은 없습니다. 그러면은 이렇게 해서 이제 피해 부분을 좀 표시하게 되면은 이제 보는 사람으로 하여금 좀 직관적으로 이해하기가 쉽죠. 그러면은 이제 누수 피해 발생 시점과 누수 피해 부분이 좀 다른 수 있거든요. 뭐 예를 들면 2024년 5월 경에는 안방 천장에서 피해가 발생을 했고 2024년 뭐 6월 경에는 작은 방에서 피해가 발생했다. 이렇게 피해 일시와 피해 장소가 달라지는 경우에는 간단하게 언제 어디 부분에 피해가 발생했는지 이 부분에 대해서도 한 번 더 정리를 해주면은 좀 이해가 편할 것 같습니다. 그리고 이제 이 내용과 관련해서 뭐 조금 더 욕심을 부리자고 한다면은 안방 천장에서 누수가 발생했다. 뭐 이렇게 이제 얘기하는 것도 좋은데요. 조금 더 구체적으로 얘기해도 괜찮습니다. 그래서 안방 천장에서 누수가 발생하였고 뭐죠? 물이 벽지에 차오르기 시작했다. 이후 피해 부분이 이제 확산되었다. 확산되어 천장 벽지를 비롯하여 몰딩, 그다음에 뭐 벽면까지도 피해 부분이 확산되었다. 네, 이렇게 이제 조금 더 구체적으로 얘기해서 피해 부분이 어디서 이루어졌는데 그 누수로 인해서 우리 집안의 인테리어 요소 중에 어느 부분에 대해서 피해를 입혔는지에 대해서 좀 설명을 해줘도 좋습니다.
자, 이렇게 얘기를 하고 나서 여기에 대해서도 당연히 입증을 해야 되겠죠. 우리가 이렇게 피해를 입은 것은 맞는데 이걸 또 입증을 해야 되겠습니다. 이거 뭐 누수 피해 부분에 대해서 입증하는 방법은 결국은 이제 스마트폰으로 사진 촬영이나 동영상 촬영을 하실 거거든요. 갑재 지금 4호증까지 썼죠. 5호증. 그래서 안방 누수 피해 사진 3초. 갑재 6호증. 작은 방 누수 피해 사진 3조. 뭐 이런 식으로 이제 사진도 표시하게 될 것 같은데요. 한 가지 좀 팁을 좀 드리자면요. 이제 사실은 이 소장이라는 것들이 대부분 이제 줄글로 이루어지다 보니까 이렇게 쓴다 하더라도 잘못 쓴 건 아니긴 하거든요. 그런데 저희가 업무하다 보면은 그 재판부로부터 성명을 좀 많이 받아요. 그러니까 이렇게 이제 표시는 하긴 했지만 이게 이 사건에 직접적으로 경험을 하고 육안으로 목격한 당사자가 아닌 판사가 봤을 때는 이 사진이나 동영상 자료 같은 것들이 직관적으로 좀 이해가 안 되기도 하고 좀 정리가 안 되기도 하거든요. 그래서 그럴 때는 이렇게 좀 표를 활용하시기를 좀 추천드리고 싶습니다. 그래서 이 표를 통해서 갑포장, 촬영 일시, 촬영 장소, 그 다음에 입증 취지 이렇게 좀 표를 활용하시면은 이거 표를 쓰시면은 판사님들 입장에서는 원고가 꽤 공부를 많이 했구나 이런 생각을 대번하실 수 있거든요. 그래서 아까 여기서 보면은 갑재 5호증이잖아요. 내가 제출한 사진이 이제 갑재 5호증이라는 게 있는데 5호증 사진을 제출했는데 이건 뭐죠? 안방 피해 사진이죠. 이 사진을 촬영한 일시가 2024년 6월 23일입니다. 촬영 장소는 원고 세대 안방 천장 부분을 촬영한 겁니다. 그러니까 우리가 사진을 봤을 때는 이게 당연히 뭐 천장이고 벽면이고 이걸 내가 찍은 거라는 건 내가 보면 알거든요. 그런데 남들이 보면은 이게 대체 뭐 천장을 찍은 건지 벽면을 찍은 건지 잘 모를 수도 있어요. 왜냐면은 당사자분들께서 이제 피해 상황을 잘 보여주고 싶어서 좀 근접해서 촬영하기도 하고 그러면은 이 부분이 어디 부분인지 좀 헷갈릴 수 있거든요. 그러니까 사실 이 사진 촬영하는 방법 별건 아니긴 한데 어떻게 하면은 누수 소송에서 조금 더 이해가 쉽도록 이 사진을 촬영할 수 있을지 이것도 제가 이제 다른 영상을 한번 좀 미리 촬영해 놓은 것이 있으니까 그것도 좀 한번 보시면 좋을 것 같습니다. 입증 취지해서 이렇게 설명도 해주면 너무 좋아하죠. 원고 안방 원고 세대 안방 천장에서 누수가 발생하여 벽지가 훼손된 모습을 촬영한 사진이다. 이런 식으로 하면은 이제 뭐 판사님 입장에서 너무 좋죠. 갑재 5호증 뭐 안방 누수 피해 당시 촬영 동영상. 그래서 이것도 2024년 같은 날 6월 23일 네, 안방에서 누수 피해 당시 천장에서 낙수되는 물이 떨어지는 모습을 촬영한 동영상이다. 이런 식으로 해서 각 사진과 영상 자료들이 언제 어떤 장소에서 촬영이 되었고 내가 이거를 제출하는 이유도 설명해 주면 좋아요. 내가 입증 취지를 이거를 누수 피해 부분에 대해서 좀 잘 보여주기 위해서 하는 거다. 누수가 피해 당시에 물이 떨어지는 모습을 촬영한 거다. 굉장히 중요한 증거라고 생각을 한다. 이런 입증 취지까지도 주장을 해놓으면 너무 좋습니다. 특히 입증 취지가요. 뭐 우리가 누수 피해 부분을 사진을 촬영을 하면은 뭐 당연히 입증 취지가 다 분명히 드러나죠. 피해 부분을 증명하고 싶다는 게 이제 대본에 드러나는데 뭐 가끔가다 그런 것들도 있습니다. 어떤 경우에는 누수 탐지 업체가 와가지고 작업하는 모습이라든지 막 배관에서 이제 압을 걸고 있다든지 이런 모습들에 관련된 사진이나 동영상 자료를 막 넣거든요. 근데 이제 그런 것들이 이제 조각조각 되어 있다 보니까 그리고 현장에 참석하지 않은 이제 뭐 판사라든지 이런 사람들 봤을 때는
대체 이 뭐 사람들이 뭔가 작업을 하고 있는 것 같은데 도대체 무슨 왜 제출했는지 모르겠다 이게 이런 것들이 있어요. 그럴 때 이런 것들도 당연히 활용하면 좋을 것 같아요. 그래서 뭐 누수 탐지 업체가 현장에 방문하여 피고 세대 우수관에 내시경을 넣어서 안쪽에 이탈된 모습을 촬영한 영상이다. 이런 식으로 표시하면은 뭐 판사 입장에서는 너무 좋습니다. 그리고 우리 역시도 이렇게만 이제 설명을 하고 소장을 제출하게 되면은 어떤 판사님들은 원고 입증 자료에 대해서 좀 이런 식으로 정리를 하라고 요청을 성명을 받게 되거든요. 근데 성명을 받아가지고 다시 이거를 보정하게 되면은 그만큼 이제 재판 절차가 좀 딜레이가 되지 않습니까? 그러니까 우리 누수 사건의 원고들은 결국은 대부분 누수로 인한 피해를 받은 사람이거든요. 그런데 이제 하루라도 빨리 이제 사건이 해결이 돼야 되는데 소장을 작성해서 딱 접수를 했는데 보정명령을 받아가지고 다시 또 그 내용들을 확인하고 정리하고 이렇게 법원에 제출하면서 시간이 허비하게 되면 그 시간도 좀 아깝지 않습니까? 그래서 미리 청구 원인 좀 작성할 때 피해 부분에 대해서는 이렇게 사진 자료나 동영상 자료에 대해서는 표를 좀 활용을 해가지고 미리미리 좀 제공을 했으면 좋겠다 이렇게 생각이 되네요. 조금 영상이 길어지고 있습니다. 다음에 청구 원인과 관련해서 손해배상 부분에 대해서 법리적인 부분 어떻게 좀 표시하면 좋을지 한 번 더 설명하고 하도록 하겠습니다.